통일부 노동신문을 자유롭게 이용할 수 있게 하겠다. 이거 참 총리님 이거 어디 강연했는데 이거 누가 이상한 소리? 제가 뭐라고 답변을 했습니다. 그러셨어요? 무슨 국비로 배포 뭐 한다고 뭐 그래서 그렇게 그게 아니라 그냥 정보 온라인에서 접근할 기회를 준다. 네, 그냥 볼 안 수 있게 숨긴다 이 했는데 말인데. 그래서 그런 잘못된 가짜 뉴스가 있으면 가서 설득 좀 해주시라고 제가 그렇게 얘기했어요. 네. 잘하셨습니다. 왜 이걸 막 알리려고 그러냐 이런 음해를 이거 하는 무슨 거죠. 국비로 저런 걸 배포하려고 그러냐 이런 황당한 질문을 하기에 차단하지 않는다 그 말인데. 네. 북향민 명칭을 사용하신다는 얘기. 네. 이것도 싫어하대요. 일부 그쪽 단체 반대하는 쪽이 있더라고요. 예. 일반적으로는 어때요? 예, 뭐 본인들이 예를 들면 하나원이라고 교육생들한테 물어보니까 전원이다 싫어합니다. 그랬어요? 탈북민 좀 그래요. 예. 자, 법무부는 AI 활용 맞춤형 법률 구조 서비스를 시작한다. 네. 이거는 법률 구조는 민사 얘기하는 거죠? 형사 법률 구조. 예, 민사 형사 또 범죄 피해자들 모든 법적으로 관계되는 전 문제를 다 해당합니다. 예산은 충분해요? 예, 충분합니다. 네. 신청을 했는데 뭐 구제를 못 받거나 이런 사례는 그때 이게 일단 이제 올해부터 시작을 하는 거기 때문에 처음 하는 거예요? 문제 없게 저희들이 철저하게 대비하겠습니다. 범죄 피해자의 일상 복귀 지원. 지금 예를 들면 범죄로 목숨을 잃으면 얼마 지원해줘요? 한 1,500만 원 정도가 지금 긴급 지원하는 걸 알고 옛날에 있는데 정확한 1,000만 원 금액은 얼마였던 것 같은데. 예, 그렇습니다. 네. 혹시 아는 분 있어요? 지금 예외 없이 다 해줍니까? 예를 들면 범죄 피해자, 예를 들면 살해당했다. 그러면 그 피해자 보상을 해줍니까? 예, 그렇습니다. 네. 예를 들면 강도당했다 이런 것도? 예, 그렇습니다. 근데 금액이 이렇게 정해져 있고. 예. 죄명으로? 그 분류는 물론 뭐 죄명 단위는 돼 있을 겁니다. 지금 정확하게 그 분류는 제가 정확히 모르겠습니다. 알겠습니다. 이것도 사실은 좀 현실화할 필요가 있는데요. 그죠? 예, 우리 국가 국가 예산 구성원들이 국가의 좀 뭐라 그럴까 치안 활동에 완벽하지 못함으로 인해서 개별적 피해를 입잖아, 그죠? 뭐 사기를 당하든 살해를 당하든 폭행을 당하든 뭐 그 상해를 당해 치료비를 내야 되는데 그 억울할 것 같아요. 네, 저희들 같은 그 대통령 취임 이후에 범죄 피해자 구조에 관련해서는 굉장히 많은 제도를 신설했고요. 사각지대 없게 좀 최선 다하고 있습니다. 네. 네. 그것도 우리가 이제 어느 정도는 경제력도 되고 우리 사회 문화적 수준도 올라갔기 때문에 네네. 옛날에는 각자 알아서 할 일이라고 생각했지만 우리가 같이 책임져야 될 일 같습니다. 예, 잘 챙기겠습니다. 네. 범죄 피해자 그리고 깜깜이 관리비. 이게 지금 관리비 내역을 요청할 수 있다. 이거 사실은 상가 입주자들이나 임차인들이 이거 엄청난 원성인 사안인데 지금 그러면 관리비는 보여달라고 요구할 수는 있게 되고 보여줘야 된다는 거는 한 거죠 그러면. 네, 그렇습니다. 그런데 바가지 씌우는 건 어떻게 하기로 했어요? 그 관리비 바가지 씌우는 거 저번에 한번 제가 얘기했는데 국무회의에서 이거 어떻게 좀 조치가 있나요? 이거 어디 담당이에요? 집합 건물 이런 거? 예, 기재부에서 관계부처하고 해가지고 저희들 지금 자료를 취합. 아직도 하고 있어요? 대통령 최근에 주셨어요. 최근에 했어요. 그래요? 네, 빨리 하겠습니다. 어쨌든 관리비를 바가지 씌우는 경우가 많아요. 예를 들면 관리비를 임대료 받듯이 막 올려받는 그거 하면 안 되잖아요. 이건 비용을 나누는 건데 그죠? 예, 임대료를 관리비에 전가해 갖고 지금 그러니까 그 쓰는 겁니다. 네. 그 내용도 안 가르쳐주고. 예, 예. 그다음에 관리단 있잖아요. 네네. 관리단 구성이 소유자 중심으로 하게 돼 있어서 네네. 소유자가 50% 이상 가지고 있으면서 임대하는 경우에는 지 마음대로 하더라고요. 예, 예. 그 법적 검토를 한번 하셔야 됩니다. 그 실제 임차인이나 실제 사용자한테도 권한을 줘야지 관리를 소유자가 100% 하니까 바가지 씌우고 사실상 임대료 전가시키고 그러더라고요. 그것도 같이 검토하십시오. 자, 월 250만 원의 생계비는 압류 안 당하게 해준다. 이거 홍보 많이 해야 될 것 같아요. 그리고 특히 좀 저신용자들
250만 원까지는 통장을 만들어서 압류 안 당하게 250만 원까지는 유지해 준다. 압류 안 된다 그 말이잖아요. 예, 그렇습니다. 현재는 뭐 180만 원인데요. 250만 원까지 떨렸습니다. 올린다. 예. 농가 일손 지원 외국인 노동자 얘기하는 거죠. 예, 그렇습니다. 그다음에 국방부는 외비군 훈련에 훈련비 지급한다. 이제 저번에 10,000원 일어나서 요거 증액하는 거 검토하자고 했죠. 네. 나중에 일단은 이렇게 한단 말이죠. 이것도 안 하던 거 한다 그 말이죠. 예, 그렇습니다. 근데 너무 이제 적은 것 같아서